เออ ตัวใหญ่เนาะ มา เอามาย่างกับหม้อทอดเนาะ นี่เนาะ โอ้ย ได้หลายเมนูเลย หม้อทอดอันนี้ เวลาไปประมาณ 15 นาทีเนาะ 5 นาทีนะ ค่อยมาเปิดเบิ่งเนาะ สุกแล้วเบิ่ง สีสวยซะด้วย สีเหลืองอ้อยหอย เฮ้ย แต่แซ่บแท้วะ เกินจิ้มซีฟู้ดเนาะ มา มา พี่น้องมา เด้อ มาพี่น้อง สวัสดีพี่น้องป้องปายทุกคนนะครับ มามื้อนี้พบกับช่องเสี่ยวิชัยใจดีนะครับ มามื้อนี้มาหามากิน โอ้ กุ้งแม่น้ำตัวใหญ่เนาะ โอ้ เข้าหม้ออบเมื่อกี้เนาะ หม้อทอดไร้น้ำมันเนาะครับ โอเค โอ้ งาม สุกคือกันครับพี่น้อง โอ้ เนี่ย ใหญ่ดีวะเนี่ย ตัวใหญ่นะครับ มันเป็น แต่ว่ากุ้งไอ้หยังวะ กุ้งลอกคราบ เป็นกุ้งอ่อน เขาก็เลยขายถูกครับ โล 280 น้ำจิ้มมื้อนี้ครับ เป็นน้ำจิ้มสำเร็จรูปเนาะ นี่ครับ ขวดหนึ่ง สั่งซื้อได้นะครับนี่ สั่งซื้อได้ เอามา มาพี่น้อง บ่เว้าหลาย เว้าหลายย้ายไปทั่ว ผักหอม มะระ นี่ มะระขี้นกพี่น้อง มะระขี้นก มะระก่อนเด้อ เนาะ รู้สึกปาก เขาอ่ะ ตัวโลกันเลย นี่ครับ อะไรก็บัด เป็นยากเนาะ หัวมันก็ได้เนาะเอ้ย หัวมันเนี่ย ขอทาน หัวมัน มา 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 คัก เป็นไง เนาะ ผักกวางตุ้งนะ กวางตุ้ง แซ่บเลยเนาะครับ จ้ะ บุกไง มันกินกับพายเนาะ กวาด นี่สั่งเลย พายลูก ฟังเด็ด ส่ง หัวมัน หัวมัน หัว มันกินกับข้าวไทยเนาะเว้ย มันตรงกับว่า เด้อ มันว่า หัวมันนี่ อุ้ย ตายแล้วหัวมัน มันครับ หัวมัน เอา งั้นเดี๋ยวผมรับตู้เลย กวางตุ้ง นะครับ โอ้ ยังออกเป็นแยกกันทุกคน มาหมดซ้ำ เอาเลย โอ้ ชิมหัวกุ้ง แกง นะครับ เต็มๆ เลย เอาเลย ลองให้เนี่ย เพื่อ ลองพักเนาะ ถ่ายแล้ว ไม่อยากบอก ไม่อยากบอกเลย งัดเข้าไป งัดเข้าไป ใช่แล้ว ไปแล้วเนาะ กินน้ำก่อน เบิดละพี่น้อง โอ้ย แซ่บๆ มื้อนี้ เป็นไงล่ะ เอ้า มื้อหน้าเลยมากินให้เบิ่งใหม่ มื้อนี้ อัน ขอตัวเด้อครับ มื้อนี้ มื้อหน้า เดี๋ยวมากินให้เบิ่งใหม่ มื้อนี้ อัน เดี๋ยวก่อนเด้อพี่น้องเอ้ย สวัสดี